ইতা কিতা কস তুই, হ্যাঁ? ওই আম্মা, আমি হাছা কথা কইরাম। তাইন দেশো পৌঁছাইয়াও আমারে কল দিছইন, বাড়িত আইরা। বেটা বাড়িত আইও? বেটা দেশো পৌঁছাইয়া তোরে ফোন দিছে। ওই গো। বেটা বিদেশ গেল কোন সময়, আর আইলো কোন সময়, আর গেল কার মাধ্যমে, আর অইলো কার মাধ্যমে? ইস আম্মা, অততা ফেছাও কেনে? সবতার বাদে অইছে গিয়া, তাইন তো দেশো আইছইন, আইয়া তো আমারে কল দিছইন, অখান বড় কথা নায়। বেটায় কল দিল আর তুই এমনিতেই খুশি অই গেলে? বেটায় বিয়ার বাদে যে 6 মাস থাকিয়া তোরে ফালাইয়া থইয়া গেল, এই 1-1.5 বছরর ভিতরে বেটায় একটা খোঁজ খবর নিল নি? আম্মারে গো, তুমি খালি আছো ফিছর কথা টানাত। এরে হুনো, সবতার বাদে অইছে গিয়া তাইন লন্ডন থাকি আইরা। এ বেটা, লন্ডন থাকি আইর, হ্যাঁ? বেটা লন্ডন গেল কিলাখান? বেটার ইষ্টি গুষ্টির মাঝে কুনুগু লন্ডন আছে নি? বেটারে লন্ডন নিত যেন, হ্যাঁ? বেটায় কইলো আর তুইও বিশ্বাস করিলাইলি নি? আচ্ছা আম্মা, তুমারে কও চাই কিলান কইতাম। এরে হুনো, মাইনষে জঙ্গলেদি যায়, নৌকা দিয়া যায়, ওরা মনে অয় গেছইন কুনু লাখান। কুন কথা লাগে তো যোগাযোগ করতা পারছইন না। এখান কথা কই, বেটার কথা বিশ্বাস করিস না, বুঝছস নি? বেটা আগেও ছয় চাইর আছিল, অখনো ছয় চাইর রইছে, দেখবে নে, ঘুরি ফিরি অউ আমার কথা আনতেই পাইবে। ও কিতা কইলে আম্মা? কিতা কইতাম? কিতা কইতাম বেটি? বেটায় যদি কুনুদিন বালা কুনু একটা চাল চলন চলিয়া যাইতো, তে না বেটার প্রতি বিশ্বাস আইতো, হ্যাঁ? আম্মা, মানুষ কিতা সবসময় সমান থাকইন নি? এখন লন্ডন গেছইন, এখন কিবা বালা অই গেছইন তাইন? হুন গো মাই, এখান কথা কই, যার হাতো অয় না, তার হাতাশিত অয় না। কুত্তা লেঙ্গুর জীবনেও গিদি মাঞ্জিলে সুজা অয় না, বুঝছস নি? বেটা কুনু জীবন বালা আছিল না, আর বালা অইতেও পারতো নায়, আর আমি ইখান গো মাই বিশ্বাস করি না। তুই আমার কাছে অন্তত এ কথাখান কইস না রে ফুত। আচ্ছা আম্মা, কেনে তুমার বিশ্বাস অয় না? আচ্ছা গো মাই, বিশ্বাস কিলাখান অইতো ক চাই? আমারও তো ইষ্টি গুষ্টি দুই চাইরজন লন্ডন আছে না নি? এ জীবনে তো কেউ ফোন করি বেটার কথা কইলো না? আহা, কইতা কিলান? তাইন মনে অয় সমস্যাত আছইন, অতার লাগি কল দিতা পারছইন না। দেশো তো আইরা, বাড়িত তো আইবা কইছইন, বাড়িত আইলে দেখবায় নে। মাই গো মাই, অইছে, বেটার সাফাই আমার গেছে গাইস না? অউ যেন তোরে ফালাইয়া থইয়া গেল, এ জীবনে বেটার খোঁজ খবর নিল নি, অখন যে বেটার সাফাই করলে। আহা, আম্মা, এমন তো নায় যে একবারে যোগাযোগ বন্ধ করছইন। ঠিক আছে, যা অইবার অই গেছে, এখন বাড়িত আইরা যখন, ইলান মাতিও না তুমি। এ বেটি, তুই আমার থাকি মুরব্বি অই গেছস নি? বেটায় তোরে ফোন দিল, আর তুই এমনিতে খুশি অই গেলে, বেটা বাড়িত আর আমি কুনতা মাততাম না, তুই কইলে অই যাইব নি না কিতা গো? হুনো আম্মা, তাইন লন্ডন থাকি আইয়া তানর বাড়িত যাইরা না, আইরা আমরার বাড়িত, মানে তানর হউর বাড়িত। তুমি যদি অলান ব্যবহার করো, তাইলে তাইন কষ্ট পাইবা না নি? মাই গো, মাই গো, হুনো, ইখানো তো আমার সন্দেহ রে ফুত? বেটা অতদিন বাদে লন্ডন থাকি আর, বেটার বাড়িত না গিয়া, বেটা আগে আমার বাড়িত আর। ইখানো তো বেটি ডাউট লাগে যে কুনু মতলবে বেটা আর রে ফুত, বুঝছো নি? তুমি না বুঝলেও মার মনে মনে ইখান বুঝা অই গেছে। আম্মারে গো, বুঝিলাইছি আমি। তুমারে আমি বিশ্বাস করাইতাম পারতাম না, তুমার লগে মাতিয়াও লাভ নাই। ও বেটি, আমারে বিশ্বাস করা বা না করা, ইখান অইলো পরর কথা? বেটা লন্ডন থাকি আর না কুনান থাকি আর, তুই যেন আস্তা গাঁওর মাইনষরে কথাখান একবারে ঘরে ঘরে বাটিলাইলে? কেনে বাটার কিতা অইলো কও চাই? অউ যে উত্তর গাঁওর ভাবি, পাইলেউ আমারে খুঁটা দেইন। কিতা গো, বিয়ার পরে যে জামাই গেল, এরপরে খবর লওয়া নাই, এই না সেই না। তে আমি কইমু না নি আমার জামাই যাইরা? এরপরে সুমনা ভাবি, তাইন তো আছইন, পাইলেউ যে ঢুল পিটাইন, 6 মাস সংসার করিয়া গেলা, এরপরে আর খবর লইলা না, অতার লাগি আমি কইছি। আচ্ছা, অখন তুমারে সুমনা ভাবিয়ে যেন অখন তুমারে খুঁটা দিলে, ইখানো লাগি তুমার বড় যে গো মাই ইয়ো লাগি গেল? বেটা লন্ডন গেছে নি না কুনানো গেছে, কুনান থাকি আর, ইখান তুই নিজর চউখে দেখছস নি বেটি? অউ যেন মজাই তো তাই, মজা দিতা অখন পাইলেউ দেখি খালি কয়, তোর জামাই লন্ডন থাকি আর, তোর জামাই লন্ডন থাকি আর, আমি লন্ডনির হরি। বেটা দেখি লন্ডন থাকি আর না জঙ্গল থাকি আর, ইখান তো চউখে দেখছি না। বুঝিলাইছি, কইলাম না নি, তুমারে জীবনে বিশ্বাস করাইতাম পারতাম নায়। এ বেটি, এই, তুই কুনু জিনিস চউখে না দেখিয়া কিতা লাগি গো মাই, ইখান ফট করি বেটার কথা কানো লইলাস, আমি তো বুঝি না। আমার জামাইয়ে কইছইন, আমি বিশ্বাস করমু। আর মজাইতে কিতা কইতো? আমি তো তারে পাঠাইছি, তানরে আগুয়াই আনার লাগি। ওরে বাবা রে বাবা, দেখরায় তুমি পাঠাই দিছো নি? তে তুমি মুরব্বিয়ানা করিলাইছো হকলতা, তে তো আর আমার ইখান কইতায় না গো মাই? তুমার মুরব্বিয়ানায় জানে আর তুমি জানো, ইতা মাত আর আমারে মাতাইও না। আর বেটার সম্পর্কে কুনু কথা যেন আমার কানো আর না আয় গো মাই, তুমি তুমার এখতিয়ারি করো। এ রে, ও আম্মা, কই যাও তে? টেকা দিয়া যাও, বাজারো পাঠাইতাম। দেখছো, অতদিন বাদে আইরা, বালা করে কিছু রানতাম। ধুর তুরি, আম্মা কুনু সময় তো আমি দেখতেও পারি না। কইতে, বিমানটা দেখি না। এ রাগাডালুর বুয়া, ইবায় কিতা, উপরে দি কিতা? দূর হ বেটা, মাতিও না, দুলাভাই লন্ডন থাকি আইলা তো, তান অপেক্ষা করলাম। তো দুলাভাই কিতা উপরে দি আইবো না কিতা? বিমানে আইবা ভাই, ভাই। দেখো বিয়াক্কলর ঘরো বিয়াক্কল। বিমান তো বিমানর রাস্তা বায় আইবো বে। উপরে দি কিতা? দূর লবাটর পটালি টাটা, তুমি অতা আলুয়া। বিমান কিতা রাস্তা বায় নি, বিমান তো উপরে দি আয়। দেখরায় নি বা, আমারে কয় আরুয়া। এই বেটা, বিমান তো উপরে দি আয় ঠিক আছে। তে ই দুলাভাইরে কিতা উপরে থাকি নামাইলিতে না কিতা? দূর লবাটর টাটা, তুমি বুঝো না। দেখছো না নি, টিলে ডেলেট টেটন। তেই নাওয়া লাগে, তল করি রাস্তাত লামাইয়া দে। ওলা দুলাভাইরে তল করি রাস্তাত লামাইয়া দিয়া যাইবোগি। ও নবা, দেখো আরুয়ার মাত। তেইন চলো অইলো করি কিতা বেটা, বিমানরে চলো করি কিতা নামাইলিতে না কিতা? কেনে? তেইন দিতে পারলে বিমান দিতে লাগতো না কেনে? দেখো চাইন, আরুয়ার মাত হুনো। টাটা লবাট, তুমি বলে আটাইলায় উঠো নি। ইনো তুমি আলাম ইটা লাল কেউ আটে নি, মাত কেউ উঠো। দেখরায় নি বা, হে? আরুয়া দেখা যায়, আমারে আরুয়া বানাইলিলো। এই বেটা, তোর তো কুনু বইনও নাই। ই দুলাভাই আইল ভাই, ভাইলে কই থাকি? কেনে বা টাটা? কে কইতা আমার কুনু বইন নাই? ওই যে আমার টাটা করলো বইন আছে না নি চুমকি, তান জামাই। আচ্ছা, আচ্ছা, ও চুমকি, চুমকির জামাই নি ওটা? ইগি তো বিয়া করিয়া 6 মাস বাদে ফালাইয়া গেছে গি। টাটা লবাট, ইটা তোমারে কে কইছে? তাই লন্ডন গেছে, আজকে আইলা, দে তো। আচ্ছা রে বা, তোর লগে আমি মাতিয়া পারতাম নায়। তবে চুমকির জামাই লন্ডন থাকি আর বিষয়টা বুঝতাম অইবো কিতা। আচ্ছা, বুঝবায় নে। তাও কি? আইও, টেকা লাগি। দুলাভাই এলে কইমু লন্ডন থাকি পাউন্ড আনবা, দুলাভাই দিবা নে। দুলাভাই আয় না। ইটা আমার দুলাভাই লাখান লাগে। দুলাভাই তো উপর থাকি লামার কথা, ই ডঙ্কল থাকি কই থাকি বালাই আয়? হ্যাঁ? এলে, ইটা আমার দুলাভাই লাখান লাগে। এলে, অনেকটা কুন্তা মারলো, কুন্তা মারলো। কেনে? কুন্তা মারলো কই আর? ও দুলাভাই, তো ঠিক আছে। ও দুলাভাই, তুমি তো উপর থাকি আমার কথা, ইবার ডঙ্কল থাকি কই থাকি আও? আরে আড়ুয়া, উপরে যাই নামতাম। ইটা কিতা টিল্লা নি? টিল্লা তো। হুরু টিল্লা না নি ইটা? হুরু টিল্লা। বড় টিল্লা না তো? না, না। ও, বড় টিল্লা, উচা যে একটা টিল্লা আছে না নি? ও উচা টিল্লা তামায় নামাইতে, ইনো তো বিমান নামতে পারতো না। আচ্ছা, তো ভালা আছো নি? ওই ভালা। আমার তো বেগ তো। আচ্ছা, নাও। তোমার লাগি সালাম করি। আচ্ছা, ঠিক আছে, ঠিক আছে। তুমি ভালা আছো নি? আমি ভালা আছি। ও বা, 10টা পাউন্ড। আপা ভালা আছইন? ঠিক আছে। বাড়িত গিয়া তোমারে কিছু পাউন্ড আনছি তোমার লাগি এক্সট্রা। ইগুন খালি তোমার লাগি আনছি, তোমারে দিমু। আচ্ছা। তোমার আফায় পাঠাইছইন তোমারে, নায় নি? জি, আফায় পাঠাইছইন। আচ্ছা, আমার লগে ফোনে মাতিছে, আমারে কইছইন আমি ভাঙ্গা মুজাহিদরে পাঠাইমু টিল্লাত। আমি কইছি, "কুনু সমস্যা নাই, ভাঙ্গা মুজাহিদে, আমার খুব মায়ার মানুষ ভাঙ্গা মুজাহিদ।" ভাঙ্গা মুজাহিদ কইও না, আমার টলং করলে। শরমর কিতা, তুমি আমার হালা, তোমার লগে একটু দং তামশা তো আমি করমু। নাই, তুমি করতে পারবে, হকলে আমারে ভাঙ্গা মুজাহিদ কয়। আচ্ছা, চলো, বাড়ি বায় যাই। আচ্ছা, আও, আও, আচ্ছা। আও। বুক চিনচিন করছে হায়, মন তোমায় কাছে চায়, আমরা দুজন দুজনারই প্রেমের দুনিয়ায়। তুমি ছুঁয়ে গেলে হায়, আমার কি যে হয়ে যায়, তুমি ছুঁয়ে গেলে হায়, আমার কি যে হয়ে যায়। মৌসুমী, তুমি আমাকে ছেড়ে যেও না। তুমি যদি আমারে ছাড়িয়া যাওগি, তে আমি গিট্টু মিয়া যে বাঁচতাম না, মৌসুমী। প্লিজ। বুক চিনচিন করছে হায়, মন তোমায় কাছে চায়, আমরা দুজন দুজনারই প্রেমের দুনিয়ায়। তুমি ছুঁয়ে গেলে হায়, আমার কি যে হয়ে যায়, তুমি ছুঁয়ে গেলে হায়, আমার কি যে হয়ে যায়, তুমি ছুঁয়ে গেলে হায়, আমার কি যে হয়ে যায়। না, গান আর অভিনয় তো মোটামুটি আয়ত্তত আইছে, অখন খালি ফাইটটা দেওয়ার দরকার। আস্তে, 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 আস্তে। আমি ভাবি? বুঝলাম না, গিট্টু ভাই, সারা জীবনে তো কইয়া আইলায়, "আমি নায়ক, আমি নায়ক।" তোমারে কোনদিন টিভির পর্দাত দেখতাম? আহা, টিভির পর্দাত তো দেখিলাইবা। ও তো অতক্ষণ ধরে প্র্যাকটিস করাম, বুঝো না নি? হুনো, সাধনা করলে সত্য মিলে। আমি তো সাধনাত আছি। গিট্টু ভাই, তুমি সারা জীবন সাধনা করলে কুন্তা অইতো নায়, তুমি তো ভূতর বেগারি কররায়। ও তুমি কিতা কইলায় ভাবি? আমি গিট্টু মিয়া তো নায়ক অইমু। তুমি দেখবায় টিভির পর্দাত ও গিট্টু মিয়ারে, গিট্টু মিয়া নায়করে তুমি দেখবায় ভাবি। অইছে, নায়কর নামই তো গিট্টু। আহা, ভাবি, তুমি খালি গিট্টুটা দেখলায়। ও যে সময় আমি এফডিসির গেটের ভিতরে খালি ঢুকমু, বুঝছো নি? আর আমার লগে নু লাগি যিবো খান। অইছে, অইছে, অইছে। ইতা বাদ দেও। কি বালা সুযোগ আছে বিদেশ যাইতায়। অউ তো তুমি বিদেশি অই গেলায়। বুঝলায় না ভাবি, তুমি অউ কথাটা কইয়া আমার মনো দুঃখ দিলাইলায়, আঘাত দিলাইলায়, হৃদয়টারে চৌচির করিয়া দিলাইলায় ভাবি। হুনো ভাবি, আমি যুদি বিদেশ যাইগি, তে তো একটা প্রতিভারে তুমি মাটি চাপা মারি দিলায়। আমার মতো প্রতিভা যুদি এফডিসির গেটো ঢুকিয়া নায়ক অই যায়, তে দেখবায় খালি অলা আফসোস করবায়, ইস, আমার গিট্টু ভাই কত কান্দাত আছিল, আজকে নায়ক অইয়া সারা বিশ্বের মানষে খালি গিট্টু খান, গিট্টু খান, গিট্টু খান কইয়া চিল্লায়। অইছে, অইছে, থামো, থামো, বউত দেখছি। ইতা কইতে তো বুড়া অইযিরা, নায়ক আর কুনদিন অইতা? অউ যে একটা কথা কইলায় ভাবি, নায়কর আবার কুনু বয়স লাগে নি? হুনো, আমি যুদি বুড়া অই যাই, তেও তো নায়ক। অইছে, তুমার রেডিও অখন বন্ধ করো। অউ যে চুমকি আফা, চুমকি আফার জামাই যে, তান জামাই তো চুমকি আফার খবর উবর লইছইন। অখন হুনছি তাইন লন্ডন থাকি আইরা, দুলাভাই লন্ডনে। অউ কিতা কইলায় ভাবি? চুমকির জামাই মানে আক্কেল আলী। আক্কেল আলী তো দেশো থাকতে পুরা টাউট বাটপার আছিল। গিট্টু ভাই, ইতাও তো জানি না। হুনছি তাইন লন্ডন থাকি আইরা, অখানই জানি। অখান না, বিষয়টা আমার কাছে একটু পেচ খাইলাইছে। অবশ্য লন্ডন থাকি আর নানি? আচ্ছা, দেখমুনে, থাকউক, হে তার লন্ডন লইয়া থাকউক, আমি আমার আছি কিলা নায়ক অইতাম, নায়ক অইয়া এফডিসি ঢুকিয়া আমি অইযিমু গিট্টু খান। ভাবি, অন তুমি কিতা থাকতায় নি? দুই একটা প্র্যাকটিস দেখিয়া দিতায়। না, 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 অনেক নায়কর ইয়ো দেখছি, অভিনয় দেখছি। তুমার না অভিনয় আর ভালা লাগে না, বুঝছো? তুমার অভিনয় দেখতে মন চায় না। তে আর ভাবি কিতা করতায়? তে আর তুমি যাওগি, আমারে আবার প্র্যাকটিস করতে দাও। যাও, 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 যাও। লন্ডনি, ইতা লন্ডন গিয়া কিতা অইতো? আমি যে সময় এফডিসিত গিয়া নায়ক অইমু, অউ সময় দেখবায়, অউ গিট্টু খানের কথায়, অউ গিট্টু খানের পিছেদি হাজার হাজার, লাখ লাখ মানুষ চক্কর দিবো। আচ্ছা যাই, কুন প্র্যাকটিসো যেন আছলাম? মার্শাল আর্টে। না, ইটা ভালা লাগের না। দিলাই হটা সাপোর্টটা। দুলাভাই, আউক্কা, আউক্কা। দুলাভাই। তুমারে পাইয়া আমার খুব উপকার অইছে। না, না, বাবা, আমি ডাক দেই। ও টুমকি আফা! টুমকি আফা গো! কি? তাকি কই গো? বাবা গো, দেখো কে আইছো? দুলাভাই আইছো। তুমি আইছো নি? আমার বিশ্বাস অর না। দেখছো নি, আম্মা কইছি না নি? ওই স্যার, সালাম লাগতো না। ভালা আছইন নি আপনারা? অয়, অয়, আমরা ভালা আছি। আমরা ভালা আছি না গো আম্মা? ওই গো মাই, ওই রে পুত, ভালা তো অত সময় আছলাম, অখন কতখান ভালা থাকমু, ইখান বুঝরাম না। তো বেটা, লন্ডনি উন্ডনি মানুষ আইলে দেখি লেদার লাগিস মাগিস কততা থাকে, হ্যাঁ? কই, কুনতা দেখি নাই লগে? আম্মা, ইতা কিতা মাতো? চুপ কর। ওই দুলাভাই, তাতে তো আতা কথা কইতন, লেদার কই, ইটা বিলানির প্যাকেটে লই আইতো। আরে ভাই, লন্ডনর সম্বন্ধে তুমার তান কুনু এক্সপিরিয়েন্স নাই, ধারণা নাই। তুমি মুখ বন্ধ করো, আমি কইরাম। আম্মা, আসলে আপনে তো কুনু সময় লন্ডন গেছইন না, বা লন্ডনর সম্বন্ধে আপনার কুনু ধারণা নাই। ঘটনা অইলো, লাগিস তো লগে লগে দিলায় না, ইতা এয়ারপোর্ট আটকাইয়া রাখি দিছে। অবশ্যই আমি 2 দিন বাদে ইতা গিয়া আনমু। আর আমি তো লাগিস একটা আনছি না, সাত সাতটা লাগিস আনছি। আপনে কয়টা দেখবা? ইগু তো জাস্ট আমার পার্স ব্যাগ, আমার আতো যে ব্যাগটা আছিল, ওটা লইয়া আইছি আমি। ওই রে বাবা, তুমি আদিল কিলা লন্ডন গেছো আর লন্ডন থাকি আইছো? আমার কুনুগু আর লন্ডন আছইন নি? ও যে 2 দিন বাদে লাগিস আনাত যাইতায়, তো 2 দিন বাদে তুমারে আর পাইমু নি বেটা, তুকাইয়া? ইতা কিতা মাতইন আম্মা? আমি আমার বাড়িত না গিয়া আপনার অনো আইয়া উঠছি। আসলে আপনে মনে হয় আমারে আগর লাখান মনে কররা। আমি আর দুলাভাই, এটা কথা কইতো, তাইন তো কোন লন্ডনি। এই, তুই কম মাত। ও আম্মা, এখন বাদ দেও না। অতখান দূর থাকি আইছইন, আগে খাওয়া দাওয়া করউক্কা, ঘরো লইয়া যাই। এই বেটি, বেটা তো আইছইন, অবশ্যই ঘরো যাইবা, খাওয়া দাওয়া করবা। কিন্তু খাওয়া দাওয়া করার আগে, ঘরো যাইবার আগে বেটার লগে আমার বউত মাত আছে, মাত কথা শেষ করতে দে। কুনু সমস্যা নাই আম্মা, আপনে কিতা কইতা কউক্কা, আপনার সব ধরনর প্রশ্নর উত্তর দেওয়ার লাগি। ওই রে পুত, তুমি প্রশ্নর উত্তর দেওয়ার লাগি সব সময় এক্সপার্ট রে পুত, ইখান তুমি আমারে কওয়া লাগতো না, আমার জানা আছে ইখান। কউক্কা, আপনার প্রশ্ন কউক্কা, আমি উত্তর দিরাম। অউ জন রে পুত, তুমি কইলায়, তুমার বাড়ি থইয়া আগে আমার বাড়িত আইছো, হি? আমার বাড়িত আগে কেনে রে পুত? আগে তো তুমি বেটা তুমার মা বাপরে গিয়া দেখতায়, এর বাদে গিয়া অইলাম হউর হউরি, বুঝছো নি? আসলে আম্মা, আপনে যেখান কইছইন ইখান রাইট, রাইট কইছইন আপনে। আগে আমার বাড়িত যাইতাম আছলাম, কিন্তু আমার সংসারর অর্ধেক তো আপনার বাড়িত, আমার ওয়াইফ ইনো, আমার ওয়াইফ যেনো, আমি ইনো তো আগে যাইমু, ইটা তো সিস্টেমই। দেখছো নি আম্মা, তাইন আমারে কত বালা পাইন, তুমি তো তানরে দেখতেও পারো না। এই, তুই চুপ থাক, এক ফুটা পানি পাইলে না নি হাতার দেওয়ার চেষ্টা করিস না গো মাই। ও তাতি, মানুষ লন্ডনি পাইলে পাগল অই যায়, আর তুমি দেখি উকিলর লাখান ডেলা করলায়। আমি রে বাবা হকলর লাখান নায়, বুঝছো নি? আমি একজরা ব্যতিক্রম। জি আম্মা, আপনে একবারে হাছা কথা কইছইন, আপনে সবর লাখান নায়, মানে একটু ব্যতিক্রম। অতার লাগি তো আপনারে আমি ডরাই এবং খুব বেশি শ্রদ্ধা করি। আচ্ছা, বাদ দেও না, ও আম্মা, আর বাদ দেও না, তা নাইলে এখন ঘরো যাই। আচ্ছা গো মাই, ঘরো যাইতায় যাও, যাও রে বাবা, ঘরো যাইতায় যখন। অখন এখান কথা কই রে পুত, আসমানো চান উঠলে শয়ালে দেখে, বুঝছো নি? তুমি হাছা লন্ডন আছলায় না কুনানো আছলায়, ইখান কিন্তু দুই দিন আগ করতে পুত বার অই যাইবো, আর বার অই গেলে, বুঝছো নি? হাছা অইয়া তাইলে তো ঠিক আছে, আলহামদুলিল্লাহ। মিছা অইলে তো জুতার বাড়ি আমার গালো পড়বো রে পুত, মাইনষে দিবা। আম্মা, আপনে বুঝছি, আমারে অখন পর্যন্ত বিশ্বাস করতা পারছইন না। হুনউক্কা, আমি দুই দিনর ভিতরে আপনারে প্রমাণ দিয়া ছাড়মু আমি আসল লন্ডনি, আমি ফেক লন্ডনি না। আচ্ছা রে পুত, আচ্ছা, আসল অইলে তো বালা, যাও। মুজাহিদ, thank you, thank you তোমারে। আর করো। বিকালে দেখা অইবো, ঠিক আছে? একটা আর অফিসে দিলাম। ঠিক আছে, বিকালে দেখো, তুমি বাবুলর দোকানো আইও। ঠিক আছে। আও, আও, করো। এই, তুই হাছা কথা কছ, তুই বেটারে কই থাকি গিয়া আনলে, কই পাইলে? আমারে আপায় কইছইন না নি, তাইন আইবা। আমি টিলার উপরে উবাইয়া বিমানো অপেক্ষা করলাম, 8টার দিকে তাইন আইছইন। ও আমি এই, যাইছি। বিয়াক্কলর বিয়াক্কল, টিলার উপরে আবার বিমান আইয়া লামে নি রে, হি? তোর আকল বুদ্ধি কোনদিন অইতো? আমারে কইছইন, অনো দেখতাম, ও আমি দেখছি। বেটা, তুই টিলার উপরে লইয়া আইছস তুই। ও বাবা, তোর ডাক্তার থেকে আমি টিলা থাকি দেখছি, তাইন নিচে দিয়া আইলা। এই, এই কান্দে কেনে? তোর তো অউ এক দোষ, কুন্তা জিগাইবার আগে ফট করি কান্দি দিলে, এখান তো পারস আর কুন্তা পারস নাহি। আচ্ছা যা, মুখখান বন্ধ কর, দেখি কুনানোর পানি কুনান পর্যন্ত গড়ায়। ও তাতি, তুমি অত সন্দেহ করো কেনে? দুলাভাই কিতা লন্ডনি নায় নি? অইছে রে বা, অইছে। তোর দুলাভাই লন্ডনি না সৌদি আরব, ইখান পরে পাইমুনে। আমার লগে আয়, আমার গুয়া গাছো গুয়া পাকছে, চাইরটা গুয়া পাড়ি। না, গোপাল গুয়া পাড়তাম না, যখন দুলাভাই লগে লগে থাকতাম, তাইন লন্ডন থাকি আইছইন। বেটা লন্ডন থাকি আইছে তো তোর কিতা রে? তোর ইদ লাগছে নি? আয় আমার লগে আয়, ফট করি আয়। আচ্ছা, তুমি খালি কাম করলা লগে আমারে। কাম করতা, কিতা করতা? কিতা বেটি, কই যাও? ও চুমকি আফার বাড়িত যাইরাম। চুমকিরার বাড়ি? কেনে, তুমি জানো না নি? চুমকি আফার জামাই আইছইন লন্ডন থাকি। লন্ডনি দুলাভাই। হাছাউ নি লন্ডন থাকি আইছে? ওই, ও দেখাত যাইরাম তানরে। আমি আরো তো মুজাহিদর কথা বিশ্বাস করছি না। না, না আব্বা, ইখান হাছা, তাইন লন্ডন থাকি আইছইন। ও আমি দেখাত যাইরাম তানরে। তে তো দেখরাম ঘটনা হাছা। ওই আব্বা, আমি ও ঘটনা হাছা না মিছা অখন বুঝার লাগি যাইরাম। আর আমি বুঝিয়া বাদে তুমারে কইমুনে। দেখরায় নি বা, হিরণ ভাইর দামান, ই তো দেখা যায় লন্ডনি। তে লন্ডন কিলা গেল ইগু? আমরার এলাকাত থাকতে তো মানষরে বউত সাতাইছে। হে তো একটা টাউট, একটা খোঁজ খবর লইয়া দেখতাম অইবো। ওই আব্বা, আপনে খুঁজ লউক্কা তাইন লন্ডন কিলা গেলা, আর আমি খুঁজ লই তাইন লন্ডন থাকি আইছইন। ওই বেটি, দেরি করিও না, খোঁজ খবর লও গিয়া। ওই আব্বা, যাইমু আর আইমু, আপনেও যাউক্কা। আচ্ছা, আচ্ছা, আমিও খোঁজ খবর লইয়া দেখমুনে, যাও। সুন্দরী, আজ তোমাকে আমি একা পেয়েছি। আমি তোমাকে ছাড়বো না, আমি তোমাকে ছাড়বো না। গিট্টু ভাই, ইতা কিতা লাগাইছো রাস্তাঘাটে? গিট্টু, গিট্টু খান আমি। আজ তোমাকে আমি বিয়ে করেই ছাড়বো সুন্দরী। ছি, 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 আমি তুমার ভাবি লাগি, তুমি আমারে কেনে বিয়া করতায়? অখন তুমি ভুলি যাও যে আমি তুমার দেওর আর তুমি আমার ভাবি। অখন মনো করো আমি এক বখাটে ছেলে আর তুমি আমার সুন্দরী। ও সোনা মাই, ইতা কিতা মাতো? তুমি কিতা পাগল অই গেছো নি? হ্যাঁ? আমি পাগল অই গেছি? পাগল অইছি না ভাবি, আমি ঠিকউ আছি। বউত দিন তো ট্রাই করলাম যে নায়ক অওয়ার লাগি, দেখি না, নায়ক অওয়ার মতো কুনু চান্স আমি পাইরাম না। অউ চিন্তা করলাম একটু ভিলেনর পার্ট লইয়া দেখি। তুমি কিতা হাছাউ ডরাই গেছো? ও কিতা করলায় ভাই, হি? আমার তো গুর্দা উর্দায় কাঁপের অখন, হে? তুমি তো আমার ডর দেখাই দিছো। সাকসেস, গিট্টু গুন্ডা সাকসেস। ও ঠিক আছে গিট্টু ভাই, ভিলেনর হিসাবে একমত যায়, কিন্তু নায়ক হিসাবে যায় না। আহা, তুমি যে কিতা কইলায় ভাবি, আমি অইলাম অলরাউন্ডার। অউ ভিলেন, অউ নায়ক, অউ ভিলেন, অউ নায়ক। অউ মনো করো তুমারে ভিলেনর পার্ট দেখাই আর কি, তুমারে যে একটা টট দেখাইলাম, অখন যদি তুমারে আবার নায়কর মতো দেখাই, অবশ্য তুমি অবাক অই যাইবায়। আচ্ছা, অসুবিধা নাই, তুমারে আরেক দিন আমি পাইলে নানি আমার রোমান্টিক প্রেম আলাপ। অইছে, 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 আর লাগতো নায়। আমার ইতা রোমান্টিক আলাপ দেখা লাগতো নায়, আমি যাইরাম। চিনলায় না, অউ গিট্টু খানরে চিনলায় না। হ্যাঁ, যে সময় এফডিসিত গিয়া গানর টান দিবো, "ও সাথী তুমি শুনতে কি পাও, মৌসুমী আমার, ও মৌসুমী আমার।" বেটার মতি গতি কুনতা বুঝি না, হি? আইলো অই যা সাপ্তার উপরে। কইলো, লাকিস আনছে সাতটা, এয়ারপোর্ট রইছে। 2 দিনর ভিতরে আনিলা। ও মা, অখনো দেখি বেটার যাওয়ার কুনু ইয়ে নাই, নামগন্ধ নাই। কিতা যেন বেটার মতলব যে বেটায় জানে আর আল্লায় জানে। কিতা গো চাচি, কিতা খবর? লন্ডনি দামান পাইয়া দেখি আমরারেই ভুলি গেলায়। অইছে গো মাই, তুমার অউ এক মাত পাইছি, কুচা মারিয়া ছাড়া তুমি মাততায় পারো না গো মাই। ই কিতা কও চাচি, আমি কুচা মারি মাতরাম না। আমার দামান লন্ডনি, ইখান তো মাই লুকাইল কুনতা না, ইখান হকলেউ জানে না কিতা। হুনো গো মাই, কাটা ঘাত আর লবণর ছিটা দিও না, বুঝছো নি? আমার দামান যে লন্ডনি, আমি তো নিজেও জানি না বেটি, তুমরা ইতা খবর পাও কই বেটি, কও চাই, হি? বুঝছি রে গো চাচি, বুঝছি। দামান লন্ডনি অই গেছইন, অউ আমরার গেছে লুকাইরায়। ও বেটি, কি জাতর মাত মাতো গো, হি? এনে লুকাইতাম আর তুকাইতাম কিতা, হি? এ বেটা দেশো থাকতেও তো টাউট আছে, হি? 1-1.5 বছর আমার ফুরির কুনু খোঁজ খবর নিল না, হি? এ বেটা লন্ডনি না কিতা গো মাই, ইতা আমি বিশ্বাস করি না। আচ্ছা আম্মা, আমার একটা কথা কও চাই, ঘরো ছিলাও আমি কিচ্ছু মাতি না, বাইরে আইলা, ভাবি আইলা যখন কই বালা বুরা একটু মাততায়, তারও বদনাম গাওয়াত লাগি গেছে। ও বেটি, হাছা কথা তো না মাততে গো মাই পারা যায় না, হি? কেন, হাছা মিছা কিতা অইলো আম্মা? দেখি বেটি, বেটার ফাঁস টানিয়া মাতিস না, বেটার ফাঁস টানিয়া মাতিস না। আমার জামাইর ফাঁস তো আমি টানমু গো, আন্দাজে তুমি আস্তা দেও, তাইন দেশো থাকতে অলান তুমি খালি চিল্লাইছো তান। ও মাই, মাই, দেখরায় নি গো ফুরির তাল, হি? হারা জীবন কুলো কাঁধো করিয়া মানুষ করলাম, আর অখন 2 দিনে বেটার মালিক অই গেছে, বেটার অখন বেটার ফাঁস টানবে। তুমার মন কিতা বার করিয়া দিলাইতে নি তানরে? এ ঘরো যা, ঘরো যা। অইছে চাচি, বাদ দেও। ইতা বাদ দেও মা। অইছে গো মাই, তুমি বুঝছো নি, অকুলো রাখো, অকুলো রাখো গো মাই। তুমি মাতিও না। কুন দরকারে আইছো, যাওগি গো মাই। আছে ভাবি। কি এক মুসিবতো আল্লায় আমারে ফালাইছইন, হি? ফুরি এগুরে বিয়া দিছলাম হি, মুসিবতর গাট্টি আনিয়া ঘরো তুলছি, হি? বেটারে যেন কিতা কইতাম নানি, আর আমি আমারে কিতা কইতাম যেন, ইলাখান বেটার গেছে যে কেমনে ফুরি পুতা দিলাম, অটা অইলো সবচেয়ে বড় ভুল আমার। বুঝছো তো? বউত মজা লাগে দিবার দেশো আইয়া, বউত মজা লাগে। দুলাভাই, হ্যাঁ। একটা কালাও। একটা জিনিস বুঝলাম না। কোন জিনিস? লন্ডনি অকল দেশো আইলে দিনো গুলাইতা গলিত টক্কর দেইন। আর তুমি দেখি লাটলে গুলাও, কারণ কিতা? তোরে আড়ুয়া কয় কুন হালায়? তোর তো ভিতর হজাগ রে। হুন, আমি কেনে দিনো না বারইয়া রাইত বারই। মনো কর, আমি তো ই এলাকার দামান। দামান নায় নি? যেমন বউত চাচা হউর অকল আমার গাঁওত আছইন, হালা অকল আছইন, সম্বন্ধিক অকল আছইন। আছইন, আছইন। এখন আমি অইলাম একমাত্র ই গাঁওর লন্ডনি দুলাভাই, লন্ডনি দামান, হ্যাঁ? এখন যুদি গাঁওর চাচা হউর অকলে বা কুনু হালায় বা কুনু সম্বন্ধিকে আমারে কইন যে আমারে লন্ডন নেওয়ার কথা, আমি কিতা মাত ফালাইতাম পারমু নি? কথা ফালাইতাম পারমু নি? আমি তো অত ভিসা লইয়া আইছি না, আমি খুব কম ভিসা আনছি। অউ রাইত বারইছি, তারা যেলা আমারে দিনো দেখতা পারইন না, তারার গেছ থাকি মানে লুকাইতাম পারি। আর আমার কিছু প্রিয় মানুষ আছইন, যারারে আমি খুব বেশি মায়া করি, এরার লাগি আমি মাত্র কয়েকটা ভিসা আনছি। অউ রাইত বারই বারইয়া এরারে খালি ভিসাগুন দিমু। দুলাভাই, আমারে না, আমি তুমার মায়ার মানুষ না। আচ্ছা, ছাড়তে, ছাড়, ছাড়, ছাড়। কোটি মানি। আহা, ছাড়স না, মাতরাম, মাতরাম। আচ্ছা। আমার যত মায়ার মানুষর লিস্ট আছে, সর্বপ্রথম কিন্তু নামটা তোর। খুশি অইছি, দুলাভাই। খুশি অইছ? খুশি অইছি। আমার লগে লগে সবসময় চক্কর দিবে। আচ্ছা। আর আমার প্রোডাকশন দিবে। প্রোডাকশন বুঝছ নি? আচ্ছা, আচ্ছা। আমারে যেলা কেউ আমার গালাত আইতো পারে না, সবসময় অউ নিরাপত্তাটা। দূর রাখবো, রাখবো, দূর রাখবো, দূর রাখবো। হ্যাঁ, কারণ আমি তো লন্ডন থাকি বউত পাউন্ড মাউন্ড লইয়া আইছি। ইটা তো আমার লগে থাকে। যুদি রাস্তাত আমার গালাত কেউ আয়, তে পকেটো আত হারাইয়া নিতো কি পারে? পাউন্ড কিতা? টেকা, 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 বিদেশি টেকা। ও, টেকা। অয়, অয়। ললিপপ তো একটাও নায়, না, না, বড় বড় ললিপপ। ইনোর 1 টেকায়। ওবা, কেগে ফোন দিছে। দেশর নাম্বার পাইলো কেগে রে? বিদেশ থাকি দিছে। ও, বিদেশ, 1 মিনিট, 1 মিনিট। দেখি, মনে হয় আমার বাপ থাকি আইছে ফোন, দেখি। হ্যালো? ইয়ে, পরে মাতরাম, পরে মাতরাম। পরে মাতরাম। Wrong number, wrong number. রং নাম্বারে ফোন আইছে, বুঝছত নি? তে তোরে যেলা কইছি, তুই ওলা ওলা করিস, আচ্ছা। আমার লগে থাকিস, আর ও যারা যারা আমরা রাইত পাইমু, খালি এরারেউ আমি নিমু, বুঝছত নি? ঠিক আছে দুলাভাই, তে আমি এক কাম করি, কাপড় উপড় ধইয়া দিয়া টুপলি দিয়া বই থাকি। খাড়াও তে, খালি কাপড় ধইলে অইতো নায়। লন্ডন কিতায় যাইতায়? বিমান চড়িয়া নায় নি? তে বিমানর ভাড়া লাগবো না নি? টিকেট, টিকেট, টিকেটর টেকা কে দিতো? ওই দুলাভাই, টেকা তো লাগবো। টেকা কই পাইতাম? কত লাগবো দুলাভাই? কত লাগবো? বিমানর টিকেট একবারে কম অইলেও 15-20 লাখ টেকার নিচে ইয়ে অইতো না, বুঝছত নি? কিনা যায় না। কিন্তু আমি তো বহুতবার আওয়া যাওয়া করছি। ওই যে বিমানর যে ড্রাইভার, ড্রাইভারর লগে আমার একটা বালা পরিচয় আছে, বুঝছত নি? পরিচয় থাকার কারণে তারে কইয়া অইয়া কিছু কমাইতাম পারি। 12 লাখ, 12 লাখ টেকার নিচে কিন্তু অইতো নায়। পারবি নি অত টেকা ম্যানেজ করতে? দুলাভাই, 12 লাখ টেকা আমি পাইতাম কই? তবে এলে আমার বালিওখান বেচিলিমু। ও তো, ও তো টেকা ম্যানেজ অই গেছে। ও বাড়ি বেচলেও অই যিবো। আর হিনো গিয়া তো বুঝছত নি, খালি টেকা আর টেকা, টেকা আর টেকা, টেকা আর টেকা। বাড়ি বেচলে আমি থাকমু কুনানো, দুলাভাই? আরে আড়ুয়া দের, বাড়ি বেচলে থাকমু কুনানো? তুই যুদি লন্ডন যাসগি, তে বাড়িত কিতা করতে? বাড়িত দরকার আছে নি? ই বাড়িত কে থাকতো? তুই থাকবে নি? থাকতে নায়। লন্ডন যুদি তুই একবার যাসগি, তোর যে ভাষা, তুই যেলা মাতস, ইগু একটা প্রতিবন্ধী। হিনো কিন্তু প্রতিবন্ধী অকলর খুব দাম। আমি যুদি নিয়াও তোরে এখান কার্ড করিয়া দিলাই যে তুই প্রতিবন্ধী, বাঙ্গা মুজাহিদ প্রতিবন্ধী করিয়া একটা কার্ড করিয়া দিলাই, তুই যে সরকারর যে টেকা পাইবে, বাংলাদেশি টেকায় প্রত্যেক মাসো প্রায় 12 লাখ টেকা পাইবে। ঠিক আছে দুলাভাই, আপনে যখন কইলা, তে বাড়ি বেচিলিমু, বাড়ি দি কিতা করতাম? ওই বাড়ি দি কিতা করতাম? বাড়ি বেচিয়া টেকা অগুইন আমারে দুই এক দিনর ভিতরে দেওয়ার ব্যবস্থা করো, ঠিক আছে? টেকা যত তাড়াতাড়ি দিবায়, তুমার ফ্লাইট অত তাড়াতাড়ি অইবো। দরকার অয় আমি দেশো থাকা অবস্থায় তুমারে পাঠাই দিমু। চিন্তা করিও না দুলাভাই, তুমি কইছো না নি, আমি আজকে রাতে আমি ঘুমাইতাম না তো, আমি অখন কাম উঠে এটা বাড়ি দিমু। হুনো, অখন না, অখন আমার লগে থাকা লাগবো। তুমি অখন বাইত গেলে কি অইবো নি? কাইল দিনো ব্যবস্থা করবায়। আচ্ছা। ঠিক আছে? আচ্ছা, আও, আও। আচ্ছা। দেখো, দিয়ে দিয়ে দুলাভাই। ওয়াও! মাই গো মাই! ইটা ফাইট করা কষ্ট আছে। ওলা কিলা জানে খারায়। ও, ওইছে। এ বাঙ্গা মুজাহিদ, ইনো কেগু বে বেঙ্গর লাখান ইলা ফালাফালি করে? বেং নায়, বেং নায় দুলাভাই। এই নায়ক অইতা, গীতিকার। হ্যাঁ? নায়ক অইতো? ও গরুর আড়ার ভিতরে ফালাফালি করিয়া নায়ক অই দিতো? বুঝলাম না। আচ্ছা, আছে আমার লগে আয়। Hello, young man. এ? গেটআপে তো লাগে দুলাভাই লন্ডনি। কেনে, তুমার কিতা মনে অয় না নি আমি লন্ডন থাকি আইছি? না, ইখান অবশ্য ঠিক, এই কিছু কিছু মনে অয় আর কি। আচ্ছা, আমার কথা বাদ দেও। তুমার ই অবস্থা কেনে? গরুর আড়ার ভিতরে হুতিয়া কিতা করো? ও দুলাভাই, আপনেও তো জানইন না। এ মুজাহিদ, তুই কুনতা কইছস না নি? কইছি, তুমি নায়ক, গীতিকার। গীতিকার কইছস। ও, মৌসুমী লাগি পাগল, আকান কইছি। ও, কইছস নি? আচ্ছা, আচ্ছা। তুই বন্ধ রাখ। দুলাভাই। কও চাই কিতা কাহিনী? ও, আমি তো এফডিসিত গেছলাম, বুঝছো? আচ্ছা, আচ্ছা। এফডিসিত যাওয়ার বাদে তারা আমারে রিজেক্ট করি দিলাইছে। কেনে, কেনে? ও যে মনে করইন যে আমি নাচ জানি না, অভিনয় জানি না, আর মার্শাল আর্ট জানি না। আচ্ছা, আচ্ছা, আচ্ছা। অখন আমি দিনে রাইতে ওতা লইয়া খালি প্র্যাকটিস কররাম, বুঝছইন নি? অভিনয় একবার কররাম, একবার মনে করইন যে গান যুদি টান দেই, আপনারে অখন হুনাইরাম না, ও অখন আছলাম আর কি মার্শাল আর্ট। বুঝছি, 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 আর কওয়া লাগতো নায়। তারা তো মস্ত বড় ভুল করিলিছে। হ্যাঁ? ইলা চেহারার মানুষরে তারা কিলা রিজেক্ট করলো? আর কইন না দুলাভাই, আসলে তারা আমারে চিনলো না। আমার মতো একজন সুদর্শন, হ্যান্ডসাম নায়করে তারা রিজেক্ট করি দিলাইলো। আহা, তারারে দুষিও না, তারার তো ইনো কুনু দোষ নাই। তুমার মতো ইলা সুদর্শন, এই যে একটা ফটোজেনিক ফেস তুমার, মানে একটা চেহারা, ই চেহারার লগে বাংলাদেশো তো ইলা নায়িকাও নাই যে তুমার অপোজিটে খাড়াইবো। তুমি তো বাংলাদেশর, মানে বাংলাদেশর ফিল্মও তুমার লাগি নাই, তুমার লাগি অইলো লন্ডনর ফিল্ম। তুমি হলিউড, বলিউড হঠাৎ গিয়া করবায়, তুমি আমেরিকার নায়িকা অকলর লগে করবায়, লন্ডনর নায়িকা অকলর লগে করবায়, বাংলাদেশর নায়িকার লগে তুমার যায় না। দুলাভাই, ইখান ঠিকউ কইছইন, ইখান অবশ্য আমি জানি যে আমার লগে ই দেশর নায়িকা অকলতে যায় না, কিন্তু তারপরেও বুঝইন না নি, ও যে film industry, film industry তো অখন প্রায় ধ্বংসের পথে। ও চিন্তা করলাম, আমি যুদি যাইগি, আমি যুদি মানে এফডিসি ঢুকি যাই আর অভিনয় যুদি করি, তে আবার ফিল্ম ইন্ডাস্ট্রিটা চাঙ্গা অই চাঙ্গা অই যিবো, চাঙ্গা অই যিবো। কিন্তু হ্যাঁ। কিন্তু তুমার সুযোগ অইলো না, কারণ অইতো না তো, ই দেশো তুমার লাগি মানায় না। জি দুলাভাই, আমারও ইচ্ছা আছে লন্ডন যাইতাম, গিয়া ওই যে শাকিরা, তারপরে জেনিফার লোপেজ, হ্যাঁ, হ্যাঁ। অতার লগে অভিনয় করতাম আমি। আমার তো অলাউ যায় না নি। অয়, অয়। অখন যে লন্ডন যাইতাম দুলাভাই, লন্ডন কিলা যাইতাম তে? আল্লাহ মাবুদ, আড়ুয়া, আমি তুমার দুলাভাই নায় নি? অয়, অয়। আমি লন্ডনে কিতার লাগি? আমার দায়িত্ব অইলো তুমারে লন্ডন নেওয়া, হ্যাঁ। আর তুমার দায়িত্ব অইলো আমারে টেকা 15 লাখ দেওয়া। 15 লাখ টেকা? ই কিতা কইন দুলাভাই? আরে গিট্টু ভাই, আমি তো 12 লাখ টেকা কন্ট্রাক্ট করি দুলাভাইর লগে, কইতে বালি বেচিয়া ড্রাইভার লাগে না নি বিমানর। হ্যাঁ। এ মানতো না, এর লাগি 12 লাখ টেকা বুলাই দি। 12 লাখ টেকা তুমি কই দিলায় নি? আসলে হে তো আমার নিজর চাচা হউরর ঘরর হালা। 15 লাখর নিচে অয় না। অউ হে তো আর গরিব মানুষ তো। অউ চিন্তা করলাম 3 লাখ আমি ফুরাইয়া দিয়াও তারে নিমু গিয়া। আর তবে তুমার বেলায় কম অইতো নায় ভাই। তুমি যুদি আমারে পুরা 15 লাখ টেকা দেও, তে আমি তুমারে এমন এক চান্স দিমু, এমন এক চান্স দিমু, এমন এক চান্স দিমু, সারা জিন্দেগি খালি দুলাভাই, দুলাভাই, দুলাভাই কইয়া আমার গুণগান গাইবায়, আমার দোয়া করবায় আমার লাগি। দুলাভাই, নিডল মানুষ, তুলা কমানি যায় না নি। দেখো না একটু। অয়, দুলাভাই। না, আসলে ইনো 15 লাখর নিচে মুজাহিদ অয় না, কারণ তুমি নিজর মানুষ, তুমারে 12 লাখে কইছি, ঠিক আছে। তুমি তো আমার নিজর হালা। ঠিক আছে। হালা তো নিজর মানুষ, হ্যাঁ। কিন্তু তুমিও নিজর মানুষ, আমি তো এভেলেবেল ভিসা আনছি না, খুব কম ভিসা আনছি। তুমি যুদি 15 লাখ টেকা দিতায় পারো, হ্যাঁ, good and well, তুমি যাইবায়। আর যুদি না পারো, তাইলে আর কিতা করা, আমি অইন্য কেউরে নিমুগি। দুলাভাই, আপনে যেখান কইছইন, ইখান অবশ্য মানি লিলাম মানে, তারপরে আমি চিন্তা কররাম, আর আমি যুদি লন্ডন যাইগি, আপনেও তো, আমি যুদি হলিউডো চান্স পাইলাই, আপনারেও তো মাঝে মধ্যে দুই একটা রোল করতে দিবো। না, না, আমারে ইনো বউত অফার করছে, আসলে আমার ইচ্ছা নাই। আমি তো যুদি চাইতাম, হ্যাঁ। তাইলে হি দেশর বড় বড় সুপারস্টার অকল আছইন, আচ্ছা। আমি হেরার লগে ফিল্ম করতাম পারি। তারা তো কয়েকবার কইছে আমি প্রডিউসও করতাম। আমার একবার ইচ্ছা আছে প্রডিউস করার, পরে চিন্তা করলাম, ইখান তো আমার নিজর দেশ নায়, আচ্ছা। ইনো প্রডিউস করিয়া কিতা করতাম? যুদি ঢাকাইয়া সিনেমা অইতো, তে নিজে প্রডিউস করলাম অনে, দেশর মানষে আমারে চিনলো না, ইনো তো আমারে কে চিনতো? অউ তালাই প্রডিউস করছি না। ই যে কথাগুন কইরা, হাছা কইরা নি? আবার জিগায়, তুমি দুলাভাই লন্ডনে তুমি আমার দুলাভাই লগনও দিত না, মাতো, মাতো, অখনও দিত না। তাই খাঁটি লন্ডনি, লাল পাট ফুটাতে। দুলাভাই। ও কিন্তু ভাই, হ্যাঁ। আমার কথা হুনো। হ্যাঁ। আইও লওয়া, তুমি আমি একলগে থাকমু, খাইমু। ওই, আর তুমরা যেহেতু অত করি কইরায়, আর হিনো যেহেতু আমার একটা যাওয়ার শখ, ও জেনিফার, শাকিরা, তারার লগে অভিনয় করার শখ, তারারও অবশ্য আমার লগে যুদি অভিনয় করে, তারারও জীবন তারার সার্থক। জীবন ধন্য তুমার লগে, তুমার মতো একজন সুদর্শন, তুমার ফেসটা কিন্তু মাশাআল্লাহ। খালি বিড়ি খাইও না, বিড়ি খাইলে তুমার ঠুট কালা অই যিবো। না, না, ইটা তো একটা ফ্যাশন, বুঝছো? দেখো না নি, ওই যে সালমান খানে, সালমান খান তো বিড়ি तेरे नाम हमने किया है। ওলা যে, সালমান খানে তো বিড়ি খায় না, সিগারেট খায়, দামি সিগারেট খায়। তুমি তাইন তো খাও বিড়ি, বিত্তন নষ্ট করলে বিড়ি খাইয়া, বিড়ি খাইও না, সিগারেট খাইবায়, দামি সিগারেট খাইবায়, কম খাইবায়, দিনো একটা খাইবায়, দামি খাইবায়। এখন ঘটনা অইলো, হ্যাঁ। তুমি যুদি যাও, তে আমারে দুই এক দিনর ভিতরে ফাইনাল জানাইলিও, আর নাইলে আমার কাছে ভিসা কিন্তু খুব কম, মানুষ কিন্তু আমার গেছে হুমড়ি খাইয়া আইরা। না, না, দুলাভাই, আপনে যেহেতু অত করি কইছইন যে যাইতাম গিয়া, আপনে রিকোয়েস্ট কররা যেহেতু, আমি কিট্টুখান রেডি। আর হুনো, রেডি আমি কিট্টুখান। হিনো, তুমাতানরে আমি, হ্যাঁ। এক শহরো রাখমু। আমি যে শহরো থাকি, ই শহরো রাখা যাইতো নায়, ই শহরো একটু ভিভিআইপি অকল। তুমাতানরে আলাদা একটা শহরো রাখমু, মিলিমিশি সবসময় থাকবায়, হ্যাঁ? না দুলাভাই, ইটা আপনে কইলে অইতো না, কারণ অইছে, হে অইছে আড়ুয়া, আর আমি অইছি গিট্টু খান। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম সালাম। ভাবিরে দেখা যায় পাইলিছি অনো। কিতা রে ভাই? ও ভাবি, তুমার দামান্দর ব্যাপারে কুনু খবর জানো নি? আমার দামান্দর ব্যাপারে কুনু খবর? না রে ভাই, তুমি কুনু খবর জানো নি? ওই, ওই, খবর এখান আমি পাইছি। আসলে হে তো লন্ডনি নায়, হে তো একটা টাউট। ও কিতা কও, টাউট? ঘটনা কিতা রে ভাই, আমারে একটু খুলিয়া কও চাই। ঘটনা অইছে ভাবি, হে তো লন্ডন থাকি আইছে না, হে তো আইছে মালদ্বীপ থাকি। কিতা? বেটা মালদ্বীপ থাকি আইছে, হি? আমার তো রে বাবা আগেও সন্দেহ লাগছিল, হি? বেটা আক্তা ধরি নিখোঁজ অই গেল। আবার বেটায় খোঁজ খবর লইলো আমার ফুরির, লইয়া কইলো লন্ডন থাকি আইছে। আমি তো রে বাবা ইখান বিশ্বাস করছি না, আমার তো আগেও একটা সন্দেহ লাগছিল। ও তো প্রমাণ দিলাম, হে তো মালদ্বীপ থাকি আইছে, হে আকাম করি আইছে। আকাম করি আইছে? কিতা আকাম করি আইছে রে বাবা, একটু কও চাই আমারে, হে? আর কিতা কইতাম ভাবি, মাইনষর থাকি টেকা পয়সা লইয়া মাইনষরে উঠিয়া কইছে ইটালি পাঠাই দিবো, ফ্রান্স পাঠাই দিবো, আর অউ টেকা মারিয়া হে দেশো আইছে। ই কিতা কও রে বাবা, হি? এর লাগি তো আমি কই, বেটা লন্ডন থাকি আইছে, বেটার মা বাপর লগে দেখা না করি আগে আমার বাড়িত আইছে, বিষয়টা কিতা, হি? ইনো আইছে তুমারে ফাঁসানির লাগি। আমারে ফাঁসাইতো কিতার লাগি, কও চাই? বেটায় কার গেছে টেকা নিছে না নিছে, কারে কুনানো নিবো না নিবো, ইতা তো কুন্তাউ আমি জানি না রে বাবাই। আমি ফাঁসতাম কেনে এনো? ইনো আইছে, গাঁওত মানষর থাকি টেকা পয়সা লইয়া, মানষরে লন্ডন ফাটাইবো কইয়া, অগুন লইয়াও দেখবায় নে, হে ফুটুস। বুঝছি তো, গাঁওর মানষে কিতা আমারে দেখিয়া দিছে নি? বেটারে দেখিয়া দিছে, ধরলে তো বেটারে ধরতো নয়, না আমরার কিতা রে বাবাই, কও চাই। ভাবি, মানষে তো টেকা পয়সা দিবো তুমাতানরে দেখিয়া, হিরণ ভাই দেখিয়া, কারণ হিরণ ভাইর দামান, মানষে বিশ্বাস করি টেকা পয়সা দিবো, আর অউ টেকা পয়সা লইয়া হে ফুরুত। ঠিক কথা কইছো রে বাবাই, তুমি এখান কথা কইছো, বড় বালা করছো, হি। বেটায় যুদি এখান করিয়া থাকে আর মানষে যুদি আমরারে ধরে, তে বেটা তো অখনো রইছে বাড়িত। বেটারে আমার ধরার দরকার, নাইলে বেটা যাইবো গিয়া আর ফাঁসমু তো আমি রে বা ভাইসাব। ওই, ওই ভাবি। ওই ভাইসাব, পরে মাতমুনে তুমার লগে। আচ্ছা, আচ্ছা, দেখি আগে বেটা রইছে না গেছে গি। আহ। আরাম লাগের নি? খুব আরাম লাগে, খুব আরাম লাগে। মনর যে নিজর বউয়ে পাও টিপে। অইছে ইলান কইও না, আমার যে শরম লাগে। অইলে একটা সমস্যা অইছে, বুঝছো নি কিতা? লন্ডন যাওয়ার আগে তুমাতানর বাড়ি আমার ভালা লাগতো, মানে যতদিন থাকছি কুনুদিন কুনু প্রবলেম অইছে না। অইলে লন্ডন গিয়া হিনর পরিবেশর লগে চলাফিরা করিয়া, হিনর পরিবেশ তো স্ট্যান্ডার্ড, হিনর পরিবেশর লগে চলাফিরা করিয়া এখন আর তুমাতানর বাড়িটা ভালা লাগের না আমার গেছে। এর একটা কথা জিগাই? হ্যাঁ, কও। তুমি যে নানি লন্ডন যে রুমো আছলায়, ই রুমো কিতা অতা বড় বড় এসি লাগাইল নানি? আরে কই কিতা, আমার রুমর ভিতরে 12টা এসি। কয়টা? 12টা। চাইর ওয়ালর মাঝে তিন চাইরা কয়টা? 12টা। 12টা এসি। এর ঠান্ডার দেশ তো, ঠান্ডার দেশর মাঝেও আমার 12টা এসি। বাংলাদেশ অইলে কতটা থাকলো নে বুঝরায় তো। ঠান্ডার ভিতরে এসি। অতা লাগি কষ্ট অইতো নানি? ও, খুব কষ্ট। ওই যে বারে কাম টাম করি আই নানি, আইয়াও যখন রুমো হামাই, তখন তো ওই যে বারেতে গরম, ও গরম ঠান্ডা অওয়ার লাগি এসি লাগাইছে। আচ্ছা, যাই হোক, আমি এখান জিনিস চিন্তা কররাম, ঘটনা অইলো, লাগেজ অগুন আনিয়া ইনো খুলতাম নি, না লাগেজ লইয়াও আবার যাইতাম নি? ও কিতা কও? আম্মায় হুনলে কিতা কইবা? লাগেজ আনলায়, তে লইয়া যিতায় কেনে? তে কিতা করতাম তে? আমি দেশো আওয়ার বাদে তুমার আম্মায় একটা ব্যবহার করলো আমার লগে, বুঝছো নি? কও চাই, অতা ব্যবহার মানষর দামান্দ অকলর লগে করইন নি? ইটা কিন্তু আনকালচার একটা ব্যবহার তাইন আমার লগে কররা। আর তুমিও তো কুন পর্যন্ত আমারে জিকাইলায় না যে আমি লাগেজো করি কিতা আনছি, কয়টা লাগেজ আনছি, তুমার লাগি কিতা আনছি, আম্মার লাগি কিতা আনছি, একবার জিকাইছো? জিকাইছো না। তে কিতা করতাম, আমি খুলিয়া ইনো লাভ আছে নি? সরি, আমার ভুল অই গেছে। আমি জিকাইছি না, কই আনছো যখন এমনেউ তো দিবায়। আচ্ছা, আমার লাগি কিতা আনছো? ও একটা আড়ুয়াই মাত মাতলায়। তুমার লাগি কিতা আনছি, এগু যুদি অখন কইলাই, তে আর সারপ্রাইজ রইলো নি? আমি তো তুমারে সারপ্রাইজ দিতাম করি কইরাম না। আমি কিতা কইতাম অখন যে তুমার লাগি আমি 20 ভরি সোনা আনিলিছি? কয় ভরি? হ্যাঁ, কইরা। 20 ভরি সোনা? তুমি আমার লাগি 20 ভরি সোনা আনছো নি? আহা, খালি তো ইনো শেষ নায়। তে? আমি চিন্তা কররাম, লাগেজটা খুলিয়া লাভ অইতো নায়, না খুলাউ থাকউক। কারণ আমি তো তুমারে ইবার লইয়া যাইমুগি। লইয়া যাইবায় গি? আমারে আবার কই লইয়া যিতায়? তুমারে লগে করি লন্ডন লইয়া যাইমুগি। যেহেতু তুমি আমার লগেউ যাইবায় গি, লাগেজ ইনো খুলিয়া সাত আটটা লাগেজ ইনো সামলাইবায় কিলা? সামলাইতে পারতায় নায়। অতার লাগি কইরাম, লাগেজ লাগেজর জাগাত থাকউক, তুমারে যেহেতু লইয়া যাইমুগি, একবারে লন্ডন গিয়া লাগেজ খুলবায়। হাছা কইরায় নি? তুমি আমারে লগে করি নিতে পারবায় নি? আবার জিগায়, তুমি তো আমার ক্ষমতা সম্বন্ধে বুঝছো নি, বিশ্বাস কররায় না, তুমার কুনু ধারণাও নাই। হিনো যে আমার কি পাওয়ার, আমি তো খালি তুমারে নায়, আরো বউত মানুষ লগে করি লইয়া যাইমু, বুঝছো নি? ও সোনা মাই, আর বিট্টু ভাই, আমার তো হুনিয়া দুলাভাই, হ্যাঁ। আমরা আইছি। হ্যাঁ। আমার তো টেকা টেকা top ready, gold toll বেচি লিছি, লন্ডন টাইম কি তো গোল্ড কিতা করতাম, বালিলি বেচিয়া টেকা লইয়া আইছি। বালা করছো, নায়ক, কিতা খবর? দুলাভাই, আমি তো টেকা লইয়া আইছি, আমার তো খালি ইচ্ছা কুন দিন আমি প্লেনো পাড়া দিমু, আর কুন দিন হলিউডো গিয়া ওই যে ইংলিশ নায়িকা অকল আছে না। ইস রে বাবাই, তুমি তাইন তো বউত বড় ভুল করি আইছো। আমি কইলাম তুমার তানরে টেকা লইয়া আইতায়, টেকা লইয়া আইলায় তো টেকা কই? এরে, তারা তুমারে কিতার টেকা দিতো কর? আরে, আড়ুয়া তুমারে কইলাম না নি, আমি খালি তুমারে নিরাম না তো, লগে করি আরো বউত মানুষ নিরাম। অউ নায়করে নিরাম, অউ আমার হালাম ভাঙ্গা মুজাহিদরে নিরাম। হে যুদি খালি গিয়া হামাই যাইতো পারে, খালি টেকা আর টেকা, টেকা আর টেকা, টেকা আর টেকা। ও কিতা কও? অয় দুলাভাই, উনি একটু মিস্টেক অই গেছে, বুঝইন তো। অউ যে শাকিরা, ওয়াকা ওয়াকা, ও, তাইর লগে আর অইছে ওই যে জেনিফার, তারার লগে কুন সময় অভিনয় করতাম, এর লাগি একটু এগ্রেসিভ অই গেছি আর কি। টেকা রেডি করি আইছি আর কি, আনছি না অখনো লগে। দুলাভাই, আমার টেকা রেডি, আপনে বিমানো ড্রাইভার লগে মাতউক্কা, আমি কুন দিন বিমানো উঠতাম, আনলে আগর চিঠা বলে দিবা, মালটা মানা উপরে লাগি দিব বিমানো উপরে। হুনো, হুনো আড়ুয়ার মাত। বিমানো ড্রাইভারর লগে বলে মাততায়। নায়ক, অউ অইলো পার্থক্য। তুমি অইলায় নায়ক আর হে কিতা? হ্যাঁ, হে অতার লাগিউ পাইলটরে ড্রাইভার কয়। তুমি তো বুঝলায় আসল ব্যাপারটা কিতা, হ্যাঁ? জি, জি। ইনশাল্লাহ যাইবাগি তো। টেকা কিতা আজকে আনিতে পারবায় নি, আজকে দিলাইতে পারবায় নি, আজকে বিটি আমারে? আমার টেকা রেডি। এই, ও বেটা, তুমার গেছে কিতার টেকা দিতো হে? আরে, তুমরা বেটারে কিওর টেকা দিতায় রে? ও চাচি, আপনে আবার বামা দাঁড়াইলা কেনে? দুলাভাই তো অইছে, দুলাভাই লন্ডনি। আমরারে লন্ডন নিতা, আর তাইন কইছইন না নি, অউ যে এফডিসি, ঢাকা এফডিসি আর কি, ইনো আমার মতো নায়কের লাগি নায়িকা নাই আর কি। তাইন কইছইন আমারে লন্ডন লইয়া যাইবা। এ বেটা, তোর মাথাত দুষ ধরছে নি রে বেটা, কছাই আমারে, হি? অউ দেশো তুই চান্স পারে না, তুই লন্ডন গিয়া চান্স পাইলবে, হি? চাচি, ইতা আপনে বুঝতা না। দুলাভাই লন্ডনি, তাইন ইতা খুব ভালা করি বুঝবা। না কিতা দুলাভাই? অয়, অয়। জি আম্মা, আসলে তার মুখে ভালা করি একটু চাইয়া দেউক্কা। তার চেহারায় কিন্তু একটা ইংলিশ ইংলিশ ভাব আছে, বুঝছো নি? হে যদি হিনো যাইতো গি পারে, তাইলে হিনোর যে বড় বড় নায়িকা অকল আছইন, এরার লগে হে অভিনয় করতে পারবো। আর ওই যে মুজাহিদ, ভাঙ্গা মুজাহিদ যে, হে যদি একটা বার যায়গি, তার যে প্রতিভা আছে, ওই যে কিলা মাতো, কিলা মাতো মাত চাই? কইমুনে, কই, আপনে কউক্কা। কইমুনে কউক্কা। হে যদি খালি একটা বার গিয়া আম্মা ইনো পাস অইযিতো পারে, তাইলে হিনোর যে ভাতা আছে, ওই যে প্রতিবন্ধী একটা ভাতা আছে, তার কুনু কাম করা লাগতো না, খালি প্রতিবন্ধী ভাতা পাইয়া, বুঝছো নি, হে লালে লাল অইযিবো, কোটি কোটি টেকার মালিক অইযিবো। দুলাভাই, আমার টেকা রেডি আছে, কোন সময় নিতা আপনে অখন কউক্কা। হ্যাঁ বেটা, তোর তো কাণ্ড জ্ঞান কিছু বুঝলাম না, হি? তুই যে বেটারে টেকা দিলাইরে, আমরারে একবার জিকাইছলে নি? ঠিকউ তো রে, আম্মা তো ঠিকউ কইছইন। তুই আমার চাচার ঘরর ভাই, কত মায়া করি তোরে। তুই টেকা দিরে লন্ডন যাইবার লাগি, আফারে তো কিচ্ছু কইলে না। তুমার তাইনরে কইতাম কেনে, তুমি তাইন লন্ডনি, দুলাভাই লন্ডনি, তাইন সবটা বুঝবা। আয়, আয়, আয়। কারে লন্ডনি করে বেটা, হি? কে তোমরারে লন্ডন নিতো? দুলাভাইয়ে। বেটা নি গেছে কতদিন লন্ডনি, বেটা তো মালদ্বীপ থাকি আইছে, ইতা সব খবরই তো আমি জানি। ই কিতা? কিতা কইতাম? ওই যে বাবা, আমতা আমতা করিও না, বুঝছো নি? আমতা আমতা করিও না। হদেশো গিয়া যেন বাটপারি চিটারি করি মাইনষর টেকা পয়সা লইয়া আইছো। ইতা সম্পূর্ণ হুনি লাইছি রে বাবা। আর তুমি এনো আইয়া উঠলায় কেনে? এনো তো উঠছো আমরারে ফাঁসাইতায় করি। ইতা আপনারে কে কইছে? ও বেটা, কথা কুনুদিন গোপন থাকে না। কথা বাতাসে রে বাবা উড়ে। ও চাচি, আমিও কইছলাম, তাইন আছলা ই এলাকাত থাকতে, আগে গাঁওত থাকতে সবচেয়ে বড় বাটপার। তাইন অইছে বাটপারি করিয়া আইছে, অখান আমি বুঝছি। আমি, আই। এই, এই,